ไปใส่พี่น้องเอ้ย นี่เด้อ อ้าว ไฟกำลัง หนังเข้ม ไฟกำลังแห้งๆ ไฟกำลังแห้ง โอ้ย พี่น้อง แต่บรรยากาศขนาด บรรยากาศหนังเข้มเนาะ เอ้ย เข้าบรรยากาศเนาะ จี่หนังเข้มเนาะ นี่เมนูซี่โครงหมู น้ำจิ้มแจ่ว โอเค อ๋อ ค่ะ และมันสำปะหลังนี้นะคะ ก็เป็นวัตถุดิบหลักในการผลิตผงชูรสของเราค่ะ อายิโนะโมะโต๊ะของเรานะคะ ให้ความสำคัญกับแนวคิด ใช่หัว โอเค น้ำจิ้มพี่น้อง น้ำจิ้มเผ็ดๆ รสเด็ด เชฟชัย อุ้ย อุ้ย น้ำลายไหลได้ปะ โอเค น้ำจิ้มแจ่วรสแซ่บ โอ้ พี่น้อง จวดจ้าดขนาด จวดจ้าดขนาดน้ำจิ้มเพิ่น เดี๋ยว โอ้ย สีสันเริ่มมาแล้วพี่น้อง ซี่โครงหมูทอด เฮ้ย ซี่โครงหมูย่างกระเทียม ดูนะพี่น้อง โอ้ย สีสันกำลังสิสุกแล้ว เนาะ เก่งเลย สุดยอดเลย อื้อหือ ฮ้อน นี่ครับ ยอดเลย ยอดเลย แซ่บแน่นอนมื้อนี้ครับพี่น้อง นะครับ อ้าว โอเคพี่น้อง มื้อนี้ก็หมูย่างจิ้มแจ่วเด้อพี่น้องนะ น้ำจิ้มพร้อมแล้ว หมูย่างจิ้มแจ่ว โอ้ย กำลังสิได้ที่แล้วพี่น้อง กำลังสิลงสำรับแล้ว โอ้ย อุ้ย เนาะ ปิ้งปลา ปิ้งปลานิล ปลาใหญ่ สดๆ เริ่มแล้ว ไฟแห้งแล้ว โอเค แล้วก็สำเร็จ ซี่โครงหมูย่างเด้อพี่น้องเด้อ มาเด้อพี่น้องเด้อ โอ้ย น้ำจิ้มแจ่วเพิ่นกัน แซ่บขนาด น้ำจิ้มเพิ่นครับ สุดยอด เบ้ย พี่น้องเอ้ย มาเด้อ มาเด้อพี่น้อง ให้เห็นสีสัน อื้อหือ กำลังฮ้อนๆ พี่น้อง อื้อหือ สุดยอด สุดยอด สุดยอดพี่น้อง โอเค มาเด้อ เอา โอเค หมูย่างจิ้มแจ่ว สำเร็จเสร็จสิ้น โอ้ย สีสันพี่น้องเอ้ย มาเด้อ มาเด้อ พี่น้องไทย ลาว เยอรมัน ญี่ปุ่น จีน ไต้หวัน มาเด้อ ทั่วโลกเลย อ้าว หมูย่างจิ้มแจ่วสูตรบ่าวนครพนม ครับ โอเค ผม